안 찍혔어요? 이게 바다로 꺾여오는 거네. 이현이는? 네, 와요. 다 보고 테이젠 영상 찍어준다니까 왜 저 달려? 간격을 너무 초반 너무 벌어졌어. 간격이 처음에. 점프 때문에 찍었어야 되는데. 밤에 찍죠? 본인 생각만? 아니요. 조금 떼어졌죠? 떴어. 우리 카메라도 멀었어. 내가 느낌이 온다니까? 아니 살이 빠져가지고 안 예뻐. 척! 하고 이게 와. 왜 안 와? 아 여기 내려가는 게 그렇게 힘든가? 쉽지는 않지. 기니까는 팔에 힘이 들어가면 그냥 하지마. 저 넘어졌다. 와야 되는데 안에 여기서 가 내려오겠다. 왔어요? 아니 아직 안 왔어. 천천히 오나? 또 앞에 빠져있어.
여기 뭐 어렵지도 않네. 안 보여서 그렇지. 위에서 보면 쫄아요. 그러니까 안 보이니까 그런 건데, 아이, 그냥 내려오면 되겠구만. 다시 한번 해봐요. 아니, 그건 안 해. 아까 처음 코스에 버섯이 개금 버섯이 있더라. 그 개암 버섯이라고 되게 맛있는 버섯인데. 일단 따다가 애들 엄마 좀 보여줬다. 그거, 이게 다발로 있는 게 있어. 노랗고. 좋은 거라 그러고. 그게 최고 맛있는 버섯이야. 왜안 오냐? 못 내려올 애가 아닌데? 넘어졌나? 아니, 넘어질 데가 없으면 파크에 탈 정도. 아니, 그거는 뭐 평지에서 넘어지는 건데요. 넘어지면 뭐 하얀 대가리 맛은 아니고. 실력과 상관없어 넘어지는 거. 아니, 내 테이지에 넘어진 건 별 신경을 안 드는데, 딴 사람은 위험한 거거든. 테이지에는 달인이야, 달인. 인정해, 내가. 낙차의 다리? 예. 여기 엊그저께 땡크한 부담 쳤을 때 날아가더라고 사람이. 야, 저 끝에 가서요. 끝에 볼이 이렇게 튀어나온 데가 있어요. 여기 힘드니까 발을 이러고 내려갔는데 왔나 보다. 여기가 닿았어요. 그러더니 어! 자전거 생겼구나. 사람은 쭉 날아가요. 굉장히 위험하더라고. 고! 고고고! 고고! 네.